އެއް އަހަރެއްގެ ހޫނު މޫސުމުގެ ޗުއްޓީގާ އާދައިގެ މަތިން ޔޫރަޕުގެ ޤައުމަކަށް ދާން އާއިލާއެކުން ނިންމި. އެއީ އުފާކޮށްލާ މަޖާކޮށްލާން. އަދި ބަޔަކު ހީކުރާ ފަދައިން އަންހެނުންނަށް އެ ލިބިދީފައިވާ މިނިވަންކަން ހާސިލުކޮށްލާ އޭގެ ފޮނިކަން ދުށުމަށް. މި އަންހެންކުއްޖާ އޭނާގެ އާއިލާއާއެކު ދަތުރަށް ތައްޔާރުވަމުން ދިޔަ. އަދި އުފަލާއެކު އޭނާގެ އެންމެ ދޮށީ ބޭބެއަށް ބުނެލި. މި ބޮޑު ހެދުން ބާލާގެން އުޅެވޭނެ ދޯ އެތާނގަ؟ މީ ކޮން ބޭނުމެއް ހުރި އެއްޗެއް؟ އަދި މި ބުރުގާވެސް. މީގެ ސަބަބުން އަހަރެންގެ މިނިވަންކަމާ އުފަލަށް މިވަނީ ހުރަސްއެޅިފަ. ނިކަން ހުރެބަލަ. ތަރައްގީވެފާވާ މީހުން އަޅާފަދަ ޒަމާނީ ހެދުމެއް ލާނީ ދެން. މުޅި އާއިލާ އެކުގާ އުދުހިފާ އިސްލާމީ ބިމަކުން ޔޫރަޕުގެ ޤައުމަކަށް ކުފުރާ އުރެދުމުގެ ބިމަކަށް ހިނގައްޖެ. މަހެއްހާ ދުވަހު ކުޅިވަރާ މަޖަލާ މުނިފޫހިފިލުވުމުގާ ހޭދަކޮށްފި. އަދި ކީއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދުމުގާވެސް ދުވަސްތަކެއް ހޭދަކޮށްފި. މިރޭވެސް އާދައިގެ މަތިން ކުލަބަކަށް ގޮސްލާ، ލަވަޔާ މިއުޒިކު ޝޯތަކުގާ ވަގުތުތައް ހޭދަކުރުމަށްފަހު، މި އަންހެން ކުއްޖާ އޭނާގެ ކޮޓަރިއަށް ވަދެއްޖެ. އެތާނގާ ނަގާފާވާ ފޮޓޯތައް އެފުށް މިފުށަށް ޖަހާ ބަލަމުން ދިޔަ. އޭގާ ލަދުވެތިކަމުގެ ކަންފުޅެއްވެސް ނެތްކަން އެނގިގެންދޭ. ހިތު ހުރިހާ ގޮތަކަށް ނަގާފާވާ ފޮޓޯތަކެއް. އޭގެ ފަހުން އެނދުމަތީގާ އެ އަންހެން ކުއްޖާ އޮށޯވެލާ އޭނާގެ ބާލީހުގާ ބައްދާލި. އަދި ރޭޑިއޯ ހުޅުވާލި. އޭނާ ބޭނުންވަނީ އަވަހަށް ނިދާލަން. މާދަމާ ހެނދުނު އޮންނަ ޖިމްނާސްޓިކްގެ ޝޯ ބަލާލަން ދިޔުމަށްޓަކާ. އޭނާއަށް ނިދިއްޖެ. ކުއްލިއަކަށް ހޭލެވުނީ އަމިއްލަ ވަޠަނުގެ މަތިން ހަނދާންވެގެން. މިހާރު ޤައުމު ގަޑިން ކިހާވަރެއް ވެދާނެބާ؟ އޭނާގެ އީމާންކަން ވެސް ވަނީ އާއިލާގެ އެހެން މީހުންނެކޭ އެއްފަދައިން ނިދާފަ. އޭނާ ހިތާ ހިތާ ބުނެލި، ހާދަ ދެރައޭ. އަހަރެން މިގައުމަށް އައިފަހުން ﷲ އަށްޓަކާ ހަމަ އެންމެ ސަޖިދައެއްވެސް ޖަހާނުލަން. ހާދަ ދެރައޭ. ﷲ އަހަރެމެންނަށް ސަލާމަތްކަން ދެއްވާށި. ކުއްލިއަކަށް ތެދުވެ ރޭޑިއޯ ޓިއުނު ކުރަން ފަށާފި. ތަފާތު އަޑުތަކަށްފަހު އިވެން ފެށީ ބަންގީގެ އަޑު. އާ، މިހާރު އިވެނީ ފަތިސް ނަމާދުގެ ބަންގީގެ އަޑު. މި މަތިވެރި ގޮވާލުމުގެ އަޑުން އެ އަންހެން ކުއްޖާގެ ހިތުގެ އެންމެ އަޑިޔާ ހަމަޔަށް އަސަރުކޮށްފި. ނިދާފާވާ އީމާންތެރިކަން ހޭލާފި. އެންމެ ޠާހިރު، އެންމެ މުޤައްދަސް ބިމުން އެ އިވުމުންދާ ގޮވާލުން. އާދެ، އެއީ ﷲ ޙުރުމަތްތެރި ކުރެއްވި ރަށުން މައްކާއިން. އެއީ ހަމަ އަލްމަސްޖިދުލް ޙަރާމްގެ މުއައްޒިނުގެ އަޑު. ފާފާގެ ސަބަބުން ކަތިލައިފާވާ އެތައް މިލިއަން ބައެއްގެ ތެރެއިން ކަތިލައިފާ މިވާ ނިކަމެތި އަންހެން ކުއްޖާގެ ހިތަށް ހޭވެރިކަން ގެނުވާފި. ބައްޕަ ވަނީ ދަރީންނަށް ނުބައި ގޮތުގާ ތަރުބިޔަތު ދިނުމުގެ ސަބަބުން ކަތިލައިފަ. މަންމަ ވަނީ ﷲ އަށް ބިރުވެތިވާ ޖީލެއް ބިނާ ކުރާނޭ ގޮތް ނުދެތުމުގެ ސަބަބުން ކަތިލައިފަ. އެ އަންހެން ކުއްޖާ ބުނި، އަހަރެންނަށް ގިސްލާފަ ރޮވެން ފަށާފި. އަހަރެންގެ ޤައުމުގެ މަތިން ހަނދާންވެފަ. ނަމާދާ ޤުރުއާނުގެ މަތިން ހަނދާންވެފަ. ޤުރުއާނުގެ އަޑު ރޭޑިއޯއިން އިވެމުން އެބަދޭ. އެކަމަކު މާ ސާފެއް ނުވޭ. ނުހަނު ދުރުން އިވެމުން އެދާ ފަތިސް ނަމާދު ކިޔެވުމުގެ އަޑު. އަހަރެން ރޮއްވާފި. އެއީ ޤުރުއާން ކިޔެވުމާ ދުރުހެލިވެވުނީތީ. ﷲ ތަޢާލާޔާ ދުރުހެލިވެވުނީތީ. ފުރެދުމާ އުރެދުމުގާ ގެއްލެވުނަތީ. ނިވާކަމާ ޢިއްފަތްތެރިކަމުގެ ފޭރާން ބާލާލެވުނަތީ. ރެޔާ ދުވާލު މި ކުރެވެމުންދާ ކުށްތަކާ ފާފަތަކާ މެދު ވިސްނާލެވުމުން. ޝޭޚުގެ ކިޔެވުމުގެ އަޑަށްފަހު އަހަރެންގެ ހިތުގާ ލޯބި އުފެދިއްޖެ. އެއީ ޤައުމާ މެދު، ތަނާ ޒަމާނާ މެދުގައެއް ނޫން. އުޑުތަކާ ބިން ފެތުރެއްވެވި އަހަރެންގެ ވެރި ރައްބާ މެދު، ރަޙްމާނުވަންތަ، ރަޙީމްވަންތަ، ގިނަގިނައިން ފާފަފުއްސަވާ ލޮބުވެތި އިލާހާ މެދު. ވަގުތުން އަހަރެން ތެދުވެއްޖެ. ވުޟޫކޮށްގެން ނަމާދު ކުރަން ފަށާފިން. ﷲ އިރާދަކުރެއްވިހާ ގިނައެއްކޮށް ނަމާދުކޮށްފިން. ވޭތުވެދިޔަ މަހެއްހާ ދުވަހު ﷲ އަށް ސަޖިދައެއް، ރުކޫޢެއް، ހަމަ އެންމެ ރަކުޢަތެއް ވެސް ކޮށްފައެއް ނުވޭ. އެއަށްފަހު އަހަރެންގެ މި ހިތް ނުތަނަވަސްކަން ފިލުވާލުމަށްޓަކާ ކޮންމެވެސް ކަހަލަ އެއްޗެއް ފެނޭތޯ ހޯދަން ފަށާފިން. އެކަމަކު އަހަރެންނަށް ހަމައެކަނި މި ފެންނަނީ، ހަމައެކަނި އަހަރެންނަށް މި ފެންނަ ބަޔަކީ އެބަޔަކާމެދު އަހަރެންގެ ވެރި ރައްބު. والذين كفروا يتمتعون ويأكلون كما تأكل الأنعام والنار مثوى لهم. މިފަދައިން ވަޙީ ކުރައްވާފާވާ މީހުން. އަދި ކާފިރުވީ މީހުން އެބައިމީހުން ކައިބޮއެ އުފާކޮށް އުޅޭ. އެއީ ނަޢަމް ސޫފިތައް ކައިބޮއެ ހަދާ ފަދައިންނޭ. އެމީހުން ތިބެނިވި ތަނެއްކަމުގަ ވަނީ ނަރަކައެއް. އަހަރެންގެ ދަބަސް ހާވަހާވާވެސް ހަމައެކަނި ފެނުނީ ނިވާކަން ކުޑަގޮތުގަ ނަގާފައިވާ ފޮޓޯތަކާ އެކުވެރިންގެ ނަންބަރުތައް. ޤުރުއާން ސީޑީއެއް ނުވަތަ ދީނީ ދަރުސެއްހާ ހިސާބުވެސް ނެތް. ލަވަޔާ މިއުޒިކުގެ ސީޑީތައް ނޫނީ ނެތް. މުޅި ރޭ އަހަރެން ހޭދަކުރީ ނިދުމެއް ނެތި. ފަތިސް ވެއްޖެ. އަނެއްކާވެސް އަހަރެން ވުޟޫކޮށް، ފަތިސް ނަމާދު ކޮށްފިން. އަހަރެންގެ ބައްޕަޔަށް ބަލާލިން. އަހަރެންގެ މަންމަޔަށް ބަލާލިން. އަހަރެންގެ އަޚުންނަށް ބަލާލިން. އެ ހުރިހާ އެންމެން އެތިބީ ފުން ނިދީގެ ތެރެއަށް ޣަރަޤުވެފަ. ﷲ ގެ މަތިން ޛިކުރު ކުރުމެއް، އެ އިލާހަށް އަޅުވެތިވުމެއް ނެތި. ހެނދުނު ޖިމްނާސްޓިކް ޝޯއަށް ދާ ވަގުތު ކައިރިވުމުން ހުރިހާ އެންމެން ހޭލައިގެން ތައްޔާރުވެއްޖެ. އެކަމަކު އަދިވެސް އަހަރެން މިހިރީ ނިދީގެ ލައްޒަތެއް ނުލިބި. އަހަރެން ބަލިވެ އުޅޭ ވާހަކަޔާ ޝޯއަށް ނުދެވޭނެ ވާހަކަ އަހަރެން ބައްޕަޔަށް ހުށައަޅައިފިން. އަހަރެން މި ވާހަކަތައް އަންގަން ބޭނުންވޭ. ބައްޕަގެ ކުރިމައްޗަށް އަހަރެން އަރައިފިން. އީމާންކަމުގެ ވަރުގަދަ ފޯރީގަ އަހަރެން ބައްޕަޔާ މުޚާޠަބު ކޮށްފިން. ވަރަށް ހިތްވަރުކޮށްފަ. ބައްޕާ، އަހަރެމެން މި ޤައުމުގަ މި ކުރަނީ ކީއްތަ؟ ބައްޕާ، އަހަރެމެން މި ޤައުމަށް އައި ފަހުން ﷲ އަށް އެންމެ ސަޖިދައެއްވެސް ނުޖަހާ މިތިބީ ކީއްވެތަ؟ ބައްޕާ، އަހަރެމެން ޤުރުއާން ނުކިޔަވަނީ ކީއްވެތަ؟ ބައްޕާ، އަވަހަށް ހިނގާ، ޤައުމަށް ދާން ހިނގާ، އިސްލާމީ ބިމަށް ދާން ހިނގާ، ﷲ އަށް އަޅުކަން ކުރާ މީހުން އުޅޭ ތަނަށް ދާން ހިނގާ. ބައްޕާ، އަހަރެންގެ މި ދުވަސްތަކާ މެދު ﷲ އަށް ބިރުވެތިވޭ. އަހަރެންގެ މި ރިހުންތަކާ މެދު ﷲ އަށް ބިރުވެތިވޭ. ބައްޕާ، އަހަރެންގެ ލޮލުން މި އޮހޮރޭ ކަރުނަތަކާ މެދު ﷲ އަށް ބިރުވެތިވޭ. އަހަރެންގެ މި ވާހަކަތަކަށް ހުރިހާ އެންމެން ސަމާލުވެއްޖެ. ބައްޕަޔާ މަންމަޔާ މުޅި އާއިލާގެ ކުރިމަތީގަ އެ ހުރިހާ ވާހަކަތަކެއް އެ ދެއްކީ ޢުމުރުން އެންމެ 15 އަހަރު ވެސް ނުފުރޭ ޒުވާން އަންހެން ކުއްޖެއް. މި ވާހަކަތައް ހިހޫކޮށް އާއިލާ ފިނިކުރުމަށްޓަކާ ބައްޕަ ވަރަށް މަސައްކަތް ކުރި. އެހެންނަމަވެސް، އެކަން ޙާޞިލެއް ނުވި. އެންމެ ފަހުން ބައްޕަ އަޢޫޛު ކިޔަމުން ތެދުވެއްޖެ. ހުރިހާ އެންމެން ޤައުމަށް ދިޔުމަށްޓަކާ އަވަހަށް ތައްޔާރުވުމަށް އަންގައިފި. އަހަރެމެން އަވަސް އަވަހަށް ތައްޔާރުވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ އިސްލާމީ ބިމަށް އެނބުރި ރުޖޫޢަވެއްޖެ. ޙަޔާތުގެ އިސްވެދިޔަ ދުވަސްތަކުގަ ﷲ އަށް އުރެދި ޣާފިލްކަންމަތީ ހޭދަކުރުނު ކަމާމެދު މުޅި އާއިލާވެސް ހިތާމަ ކުރަމުން، ﷲ ގެ މަގަށް ރުޖޫޢަވާ ޙާލުގަ އަހަރެމެން ރުޖޫޢަވެ އެނބުރި އަތުވެއްޖެ.